วัสดีค่ะ ยินดีต้อนรับสู่ช่องพระนุนะคะ ที่อนามัยรถเต็มเลยนะ เอฟซี ช่วงเช้าเขาเจ้าวิ่งนะคะ บิ๊กก็มาวิ่งกับเขาอยู่ มาวิ่งออกกำลังกาย รถเต็มเลยนะคะ เดี๋ยวแวะบ้านย่าก่อนสักแป๊บ โอ้ ปู่ออกมานอนนอกแต่เช้าเลย อู้ เกาลัดดกคักดกแน่ขนาด ฮอยรถไถ มาซื้อกับข้าวนะคะ โอ้ คันหัว โอ้ ยายไปวัดแล้วบ่ สะออนนะคะ เอฟซี พุ้นนะ พวงบักใหญ่เลย เขาจะวิ่งออกกำลังกายกันแต่เช้าเลย โอ้ย ต้มข้าวมาผึก ฮะ ทอดไข่ ต้มแต่ ต้มไข่ทอดไข่ติ เออ จักสิกินหยัง กับข้าวก็ซื้อแต่ กับข้าวร้านค้าก็มีแต่คือเก่าหั่นล่ะ บ่ได้ไปวัดบ่ ไป จังหวัด น้ำก็หลายคัก โอ้ย จะมันฝนตก ย่าเตรียมไปวัด ชงกาแฟให้ปู่บ่ บ่ไป เออ ไปแน่ บ่ได้ไปแล้ว ดำนา ฮะ บ่ได้ไปแล้ว บ่ เขาบ่ได้โทรมาหาบ่ ฮะ ครูบาบ่ได้โทรมาหาบ่ เพิ่นก็ทักมาบอกบ่ เมื่อวานเพิ่นว่า เขาสิแต่งตั้งให้เพิ่นรักษาการเจ้าอาวาสว่าซั่น โอ้ โอ้ย ข้อยว่า อัน ผู้ใดอันนั่นเพิ่นว่า ข้อยถามเพิ่นว่า เขาเจ้าแหละ เขาเจ้าเห็นดีนำกันนั่นแหละ ชาวบ้านเขากับซุมผู้ใหญ่บ้าน แต่งตั้งให้เพิ่นรักษาการเจ้าอาวาสว่าซั่น โย คือสิเจ้าอาวาสไวแท้ ข้อยว่า เออ จะว่าเมื่อวานบ่ เพิ่นว่ามื้อนี้ก็สิได้เข้าไปหาพระครูแหละ เพิ่นว่า จักเพิ่นสิมอบมื้อใดล่ะ จักมื้อเผาหรือมื้อเก็บดูกล่ะ เพิ่นว่า เออ แล้วก็เราจังโทรมาอันนั้นเนาะ เอา เออ ให้บ้านให้เมืองเป็นจั่งใดซะ ฮะ แล้วพอเพิ่นโทรมาขอน้ำมื้อเพิ่นแกงสาดน้ำเนี่ย มีพระอยู่สี่ มีอยู่สามเนาะ สามสี่แหละเว้ย มีพระนุ แล้วก็พระโอม แล้วก็มาบวชใหม่สองก็เป็นสี่ ก็เพิ่นก็สิ ปู่อีหยังปู่เพิ่นเสีย ปู่ลึก ฮะ ปู่ลึก ปู่เฒ่าๆ หั่นนะ ปู่ฤทธิ์ ลึก ปู่ลึก อันคนในบ้านบ่ เออ บ้านเราอยู่แถวนั่นล่ะ เอาว่า อันเจ้าเคยเห็นอยู่บ่ ตอนเจ้าไปลาวป่วยบ่ฮะ ไปบ่เห็น บ่ ได้ยินแต่ว่าเพิ่นป่วยเพิ่นอยู่ใน เออ ออกมา บัดนี้ลาวก็ออกมาบิณฑบาตได้โดนเติบแล้วได้ ลาวป่วยหั่น เออ ช่วงหนึ่งน่ะป่วยลุกบ่ได้ แล้วก็ออกมาบิณฑบาตได้เป็น 2-3 เดือนละมั้ง จะว่าละมัดลาวก็เสีย ลาวก็เที่ยวไปหาหมออยู่เรื่อยนะ ก็เพิ่นญาติที่หมอเพิ่นว่าบ่หลายคนบ่มี นั่นแหละเพิ่นโทรไปถามเมื่อวานนี่ เออ เพราะว่าข้อยก็ขายสี่สอบมื้อนั้นหั่น ให้อีไก่สอง มาให้แม่ยายไพสอง เออ นะ ก็เมื่อวานก็เอา เมื่อวานมาก่อนก็เอาลงมาให้เจ้าสอบหนึ่ง โธ่ ข้อยว่าออกพรรษาสิได้สึกอยู่บ่ เอาแล้วก็ ออกพรรษาสิได้สึกอยู่บ่หั่นดอก เพราะว่าหั่นล่ะ เพราะว่าปู่ เมื่อวานมันก็ทักมาเพราะว่าโควิดเนาะ อาจารย์แอมบ่อยู่กับเพิ่นนั่นแหละ เป็นผู้อันนั่น ให้พรให้หยัง ในเมืองผู้หมู่นี่ก็จักบ่เบิ่งเนาะ แต่ว่าเอ้า อีเดียว่าบางคนพาไปอยู่นะ ไปคนน่ะ เออ ซุมข่อยไปยื่นก็บ่ได้ดนเด้อนะ เขาสิว่า เขาสิอันยังบ่มีเขต เพิ่นสิขึ้นมา โอ้ย มันก็บ่วิดแล้วเนาะ บ้าเขาอันนี้เลยสุดท้าย เขาว่าสิ เดือนพู้น เดือนธันวาพู้น บ่ เออ บ่เบิดง่ายดอก กุ้งว่าบ่จัก เลาะปีใหม่พู้น เขาจังสิหยุดบ่ เออ เบิดปีนี่ล่ะ เออ เบิดปีนี่ โอ้ย ยังอีกหลายเดือน 5-6 เดือน พากันขึ้นมาเฮ็ดนี่ที่บ้านนี่ล่ะ พวกเขาเฮ็ดเขาหยังก็มาเฮ็ดพร้อมกันนี่ล่ะ อยากได้ชื่อได้เสียงคือจังไดแล้ว เออ คือเขาอันบุคคล อัน จังหวะ ชื่อหนึ่งน่ะอยู่เฮือนย่า ข้อยว่า ยายเพิ่นว่าเหมือนเพิ่นเว้าอยู่ ว่าอันอิ๋ว เห็นอิ๋วว่าสิมายกเลิกอยู่เด้ เพิ่นว่า สิแม่นละมั้ง เพราะว่า แต่ว่าเบิ่งได้มื้อเดียวหั่น บัดนี้บ่นั่นเลย เพราะว่าเพิ่นบ่ได้จ่าย เขาคือนำเขาก็เว้าบ่ได้ ยาก เติม บ่ใช้ Wi-Fi ก็เติมในโทรศัพท์เด้ เดือนละ 100 เดือนละ 100 เดือนละ 150 แล้วแต่เฮาสิเลือกเอา มันก็เบิ่งได้ เติมเน็ตในโทรศัพท์เลย บ่ใช้ Wi-Fi ก็ เพราะว่ามันบ่มีเนาะ มีแต่ของเจ้าผู้เดียว มันคือว่าแล้วมันก็เดือนละ 300 Wi-Fi ก็ได้ เดือนละ 300 กว่า เพราะว่ากูเบิ่งเก่ง บ่เป็นหยัง เติมเน็ตโทรศัพท์เอา จังหวะนี้แหละ อันนี้ก็ได้ ดำนาก็ตุ้ย น้ำหลาย มื้อนั้นว่าน้ำพอดี โอ้ย เจ็บแอว โอ้ เอาโปะบ่ไปแล่นนำเขาบ่ ไปแล่นออกกำลังกายนำเขาตั๊ว เขาไปแล่นฮอดสะใดล่ะ ฮอดบ้านโนนบ่ ปีนี้ไม่ได้ ปีหน้าเอาใหม่นะครับ โอ้ ของรางวัลน่ารักแบบนี้มีทุกปีนะครับ กินข้าว บักอันนั้นก็ไปแล่นนำเขาบ่ ต้นไม้น้องเลือกได้เลยนะครับ แล่นออกกำลังกายนะ สิอยู่อนามัยนะคะ รถจอดเต็มเลย บ่ได้แล่นดอก มีแต่ดำนานะคะ โอ้ พระเจ้าแล่นค่ะ คลิปนี้ก็ขอจบไว้เพียงแค่นี้นะคะ ฝากกดไลค์ กดแชร์ กดติดตามช่องลุงเสือภาษา ช่องพระนุนะคะ ขอบคุณทุกท่านที่ติดตามรับชมนะคะ เจอกันใหม่คลิปหน้านะคะ สำหรับคลิปนี้สวัสดีค่ะ ทางเข้าออกโรงพยาบาลเรามีสองทางนะครับ